ఈపీఎఫ్ఓలో క్లెయిమ్ చేయని మొత్తాలకు సంబంధించి కేంద్ర కార్మిక శాఖ కీలక నిర్ణయం తీసుకుంది. భవిష్య నిధి సంస్థ వద్ద పోగుపడిన మొత్తాలను ఆయా చందాదారుల బ్యాంకు ఖాతాలో జమ చేయాలని నిర్ణయించింది. ఇందులో భాగంగా మొత్తం 31 లక్షల మందికి ప్రయోజనం చేకూరనుంది. తొలి దశలో 7 లక్షల మంది చందాదారులు లబ్ది పొందనున్నారు. దీనికి సంబంధించిన పైలట్ ప్రాజెక్టును త్వరలోనే ప్రారంభించనున్నట్లు కేంద్ర మంత్రి మన్సుఖ్ మాండవీయ వెల్లడించారు. ఈపీఎఫ్ఓలో సమీక్షా సమావేశంలో ఈ మేరకు నిర్ణయం తీసుకున్నారు. మొత్తం 31.86 లక్షల ఖాతాల నిర్వహణలో లేకుండా ఉన్నట్లు ఈపీఎఫ్ఓ గుర్తించింది. ఇందులో 10,903 కోట్ల మేర నిల్వలు ఉన్నాయన్నది అంచనా. ఇందులో 7.11 లక్షల ఖాతాల్లో 1000 మాత్రమే నగదు నిల్వలు ఉన్నట్లు ఈపీఎఫ్ఓ గుర్తించింది. ఈ ఖాతాల్లోని నగదు విలువ 30.52 కోట్లుగా ఉంది. పైలట్ ప్రాతిపదికన తొలుత 7 లక్షల ఖాతాల అన్క్లెయిమ్డ్ డిపాజిట్లను వారి బ్యాంకు ఖాతాల్లో జమ చేయనున్నారు. పైలట్ ప్రాజెక్టు విజయవంతమైతే మిగిలిన 25 లక్షల నిస్తేజ ఖాతాలకు ఆటోమేటిక్ రీఫండ్ విధానాన్ని అనుసరించనున్నారు.